দূর, কিতা কইয়া দিলা বাবায়? মাস্টর দিয়া কিতা ডাকিতাম, কিতা কইয়া দিছলা বা? দূর। হ্যাঁ? কিতা ডাকিতাম বা কইয়া দিলা নু? বাবায় কইয়া দিলা কিতা ডাকিতাম? মাস্টর দিয়া সুন্দর করি ডাকিতাম নু। হ্যাঁ? পাউরিলিছি। ডাকিমু চেষ্টা করে, যা। মাস্টর নি বা? ওই, ওই। ইয়া, মাস্টর নি বা? ইটা কিজাত বেয়াদবি আমানি ইটা? ইয়া, বালা আছো নি? বালা আছি। আইছি, স্কুল আইছি। ইটা বেয়াদবি কেনে? সুন্দর অইয়া আইয়া হামাইতায় ভদ্রতা হিসাবে, মাস্টর সাব নি রে বা, ইটা বুঝা যার যেমন আর কি তুমি কুনু গার্জেন নি কিতা নি? ও বাবায় কইয়া দিছলা, ফটো কিতা, ও কইয়া দিছলা, ফাউরি লাইছি। কিতা কইয়া দিছলা? কিতা ডাকিতাম ওলা কইয়া দিছলা, এর লাগি আর আমি ওলা ডাকি লাইছি। আর কইতাম না। ইটা ব্যবহার আর করিও না মাস্টরর লগে। আচ্ছা, আচ্ছা, করতাম না। আচ্ছা, অনো বও, বও অনো, তুমার আদব কায়দা ইটা একবারে নাই, শেষ পাইছে। বাপে কইয়া দিছইন মারাইতরায়, অনো বও, আইজ পড়া অইতো। বইছি। আপনার ইনো মুগৈর কেনে? মুগৈর দি কিতা করতা, গরু দিরগা দিতা নি? ইটাও তুমরার লাখান যেন গাধা যেতা যে। ও তার লাগি থইছি। তুমরার লাখান গাধা অকলরে ফাইজুন দি অইতো না। ও অগুর দরকার। ইলা আমরার বাড়িত এগু আছে। বইছি। শুনো না, আইয়া না মাস্টরনি মারারে। কুন হিসাবে মাস্টরনি কইলে তুই আমারে? আক্কু হগুন আইজকু সারারে একলগে কইবো। ইতা নু ডরাই। ইতা ডরাই। ইতা ডরাইলে তে স্কুলো আইলা হানি। পড়িতাম। ও দুই তরয় আছে, ও এক তরয় থুড়া বালা গুনতর লাগি, আর ওই তরয় অইলো তুমার তানর গুনতর লাগি। বুঝছো? আমরার লাগি মানে? ও তুমার লাখান যেতা আছইন যেন, ও তারার লাগি অইলো অগু। হাছাও নি? বাদ বাকি এরার লাগি অইলো অগু। বললাম, মাফ জুকিয়া রাখইন নি? ও মাফিয়া রাখো। তুমার তান ভাই কয়জন? গুরুজি রে বা, গুরুজি তুমি। ভাই বইন কয়জন? 14 জন। কিতা কইছো? 14 জন। হ্যাঁ? 14 জন। আল্লাহ মাফ করো। কেনে? ও এর লাগি তো আল্লাহ অইছে। কিতা বেড়া? তুমার ই ব্রেইনো ইগুন জাগা অইতো না বেড়া। 14 জন তো আমরা। মাথাত চুল কয় কেজি আছে তুমার? 1,03,333টা চুল অইছে, আছে। আছে? আছে, আছে। চুল গনরায় তুমি, তুমার আর আকল কিতা অইবো? মনো কয় বাড়ি মারি হুতাইলতাম। মারিও না। ডর করে। হ্যাঁ? মারি। ডর করে। মারি। ইগু কিতা চায়? বই নেও, পড়া কর। ইগু ডাস্টার। বই। পয়লা আমার উত্তর অগুন দেও, বাদে বইর মাত। কউক্কা, কউক্কা। চুল তো কইছো। তুমার মনে যেলা চাইছে অলা। আচ্ছা। এখন, ও, কও চাইন, মানুষে আর অমানুষে পার্থক্য কতখান? মানুষ অইলো গি তো গুরুজি, যার পয়সা কড়ি, ধন সম্পত্তি, শাসন, প্রশাসন, গাঁওর মুরব্বি, গাঁওর পঞ্চায়েত, এরপরে উকিল, মখতার, যার লগে আছইন, এ অইলো গি মানুষ। অমানুষ অইলো গি গুরুজি, ও যার চুল, মাথার চুল উস্কু খুস্কু, বেঁকা সেকা, দাড়ি লাম্বা লাম্বা, কথা কাজে মিল নাই। ও, হে অইলো অমানুষ। ও, ওটা শিক্ষা লওয়াত আইছে, ওটা শিক্ষা লওয়াত আইছে, ওটা শিক্ষা লওয়াত আইছে। তুমারে ইগুদি অইতো না, তুমারে মনো কয় আইজ মারি লইতাম নি কিতা নি। গুরুজি মারিও না, স্যার। গুরুজি, গুরুজি কইয়া। মানুষ আর অমানুষর পার্থক্য বুঝো না তুমি, আই গেছো পড়াত। অইছে না, স্যার? না, না, ইটা কিলা অইলো? কিলা অইতো, স্যার? অইতো কিলা, ইখান বাদর ব্যাপার, বাদে আমি কইয়া দিমু। হ্যাঁ, কইয়া দেও। ইতা শিক্ষা কান থাকি পাও তুমি? যে হিকাইলা নু, হিকাইলা তারা। 6 মাসে একদিন আইলায় স্কুলো আর আইয়া যা পেরেশানি করলায়। ও বই আনছি, গুরুজি। হ্যাঁ? বই দি কিতা অইতো যদি অগুত থাকে না? আছে, আছে। আছে, আরো জিগাইতে আনেন কোনটা, পারি অইল। হিকি আইছি। পারো নি? দেখো চাইন জানোয়ারে আর মানুষে কতখান ব্যবধান। মাফিয়া কওয়া লাগবো, স্যার। মাফিয়া। মাফিয়া কও। 1 হাত, 2 হাত, 2.5 হাত পার্থক্য, স্যার। অনে মাফিয়া 2.5 হাত কিতা পাইলায় তুমি? হ্যাঁ? তো আমি মানুষ আর তুমি জানোয়ার। ওইটা কিতা কইলায়? স্কুলো আইছি পড়িতাম। তুমি ছাত্র আর আমি মাস্টর। স্কুলো আইছি। আর তুমি ইতা কিতা মাতিলায় ইতা? স্কুলো আইছি পড়িতাম, তুমি জিগাইরায় চুল কয় গেছা, আমার ভাই বইন কয়টা? মানুষ আর অমানুষর মধ্যে পার্থক্য কিতা? তে তুমি গাধা নাতি কিতা? অগুন যদি তুমি বুঝো না, তাহলে তুমি ক্লাস কিতা বুঝবা? তুমার চুল তুমি গইনতে পারবায় নি, গুরুজিরে কইয়া? এর লাগি তো জিগাইছলাম, তুমি ইখান তো গনিলাইলায় নু, কিলা গনিলায়? কইতাম তো, এখান কওয়া লাগবো তো। আমার এগুন গনা আছে। তুমার এগুন গনা আছে? হ্যাঁ, কওয়া লাগবো তো, ওটা জিগাইন নি স্কুলো? কিতা জিগাইন তে? যাইমু গিয়া, যাইমু গিয়া কইয়ার আমি। না, যাইবায় বাদে আমারে অখান বুঝাইয়া যাও, কিতা জিগাইন অখান বাবারে কইলিমু। বইলিয়া বাড়ি। কুনদিন আই যাইবো কিগু চেক করাত, আমি আইয়া আইলেও কিতা জবাব দিতাম? ও দেখো, আইজকে একটা ছাত্র নাই। তারা আর তুমার তাইন ওটা শিক্ষা লরায়। শুক্কুর তারা আইছইন না? বুলবুল, শুক্কুর, মরু। এটা কানো এটা? করবুন, করবুন, করবুন আইছে না? করবুন তো আইতো, আয়। একটাও আইলা না তো, ইগুর নাম মুখস্থ তুমার বেশ রইবো। ইগুর নাম বেশি মুখস্থ রইবো। ইগুর নাম বেশি মুখস্থ রইবো। ওলা মারুন নি, ওলা মারুন নি, ওলা, আমি যাই আর কি। আনা বও, আনা বও। যাই আর কি। আনা বও, পেটে দি হারাই দিমু। গুরুজিতে ও তুমারে আমি দাগাইয়া দেই, অখন হিকিয়া খাইলাইও তুমি। ভাত খাইছি নি গুরুজি? ইয়েরও কুনদিন কিগু আইবো, তার সামনে কইতে লাগবো, বুঝছো না? ডাইল দি ভাত খাইতে আমার কলম কুতা ফাউরি আইছি, তুমার কলম আছে নি? আনছি না, ফাউরিলিছি। আমিও ফাউরিলিছি। অন থাকি হাফ এক টুকরা লও, ওলা দাগাই দাগাই দিমু। গুরুজি, ডাইল দি ভাত খাইতে ওলা মজা লাগে। না নি? ডাইল দি ভাত খাইতে ওলা মজা লাগে। ও। আমি খাই আইছি। ও তো ভাতর গুয়া পাই গেছে। আর আমার আবু ভাই ও দেখছইন, ইটা জাদু আমার জানা আছে। ভাই বোন যেন কটা, 14টা কইছলাম না, কটা কইছলাম, ফাউরিলিছি। ওইটা ওলা ডাইল দি খাইন ভাত। অগুন দাগাইয়া আইও, ও দাগাইয়া কইয়ার, হিকিয়া আইও। আর বাবারে কইও, মাস্টর রাখিয়া তা বিয়ালে বাড়িত পড়াইবার লাগি। নাইলে আমারে রাখলেও অইবো। তুমি মাস্টর না নি? স্কুলর master, private master, tuition লাগবো। তুমারে ইটা কে কে বুঝাইয়া দিতো অখন, তে আমার সময় নাই। প্রাইভেট কিতা গুরুজি? প্রাইভেট টিউশন করিও। টিউশন? আমি দাগাই দাগাই দিমু, ও হেরা পড়াইবা। আমি ইটা পড়ানি ও, তা টিউশন প্রাইভেট কও করি আমি স্কুলে আইনি, তা বুঝিও না। অনো। অখন সব খাই লিখিয়া আইও। কুনুগু আইয়া ধরাইন তো গুরুজি, যাইতাম কি নি? আও। আও, আও। দাঁড়ে দাঁড়ে যাইতাম নি? দাঁড়ে দাঁড়ে যাইও, যাও। আর তুমি দাঁড়ে দাঁড়ে যাইও। খাইলাইমু। যাও না, তুমি যাও না কেনে, হরো না কেনে, আমার সামনে থাকি হরো, আমার মাথার কিতা করে। কিতা চাকরি করতাম যে। ওটা হুরুতা লইয়া ওটারে কিগে মানুষ বানাইতো। আর কিতা করতো, হায় রে হায়। চাকরি ছাড়িতাম নি কিতা। যাই, দেখি খাই লিখিয়া আইনি। গুরুজি নাই, গুরুজি নাই, আইছইন না, গুরুজি আইছইন না, গুরুজি আইছইন না। এই ইয়া, গুরুজি আইছইন না। আইবা, আইবা, গুরুজি আইতা না, অখন আইবা। আইবা। আমরা লগর ইতে কই আইতা না? আমি যাইতাম কি? না, না, যাইও না। গুরুজি আইবা তো, গরু আরে বাবা, অকল ভালা আছইন? জি, নমস্কার স্যার। নমস্কার, নমস্কার, বও। তুমার মুখে দি কুনতা বারয় না? কিতা কইতাম? নমস্কার স্যার, কও না। বারয় না নি কুনতা? বালা মারিতাম নি? বালা আছি মাস্টার। ওই দেখো, ওই যে, ওই যে। বালা আছি। গাদা, গাদা রইবায় আর জীবনে আর কইতাম না নি। বালা অইতায় না। স্যার কইতা এবার, নমস্কার কে? জো করে। পড়া দেখুন দিছলাম, ইতা মুখস্থ অইছে নি, কিছু নি? পারি, পারি। আবার দেখো, তুমার অখান তো দাগাইয়া দেই দুই লাইন। আমার শরীরো অসুবিধা করে, তুলা ঘুমাইতে। গরম লাগে নি স্যার? ফাঁকা, স্যারে ফাঁকা আনছো। তাইলে আমি এখানে। তুমি অন্তা কিয়া? অগুন মুখস্থ করো। আর আমি সরগুল for day. Your telecom in world, air pollution. কলিকাতার শিপ্পা, কলিকাতার শিপ্পা, শিক্ষার তোমারে বিদ্যা। বাংলা দিছইন নি বা? বাংলা দিছইন। আমার ইংলিশ দিলা। শিক্ষার বিদ্যা, মানুষ, মানুষ, সখিলাল বাদ্দা। হ্যাঁ? ফুর ফুর জুর জুর, থমকিয়া আন্তা। ফুর ফুর বুর বুর নফর মানুষু, মানুষু। 1932 all আস্তে পড়ো, ঘুমাইতাম। মানসি, air মানসি, pollution, Indian all telecom. Bat ball. নমস্কার স্যার, নমস্কার। নমস্কার স্যার। নমস্কার। আমার মাথাত বড় অসুবিধা করে, লাগি তুলা। তুমি তাহলে আমারে কইতে পারছো না, তুই আমারে কইতে পারছো না, মানুষ আমি কি স্যার কইতে পারছো না। স্যার খেয়াল করছি না। আমরা পড়াত লাগি গেছি, আপনি পড়া দিছলা, পড়া কি হাল করিয়া। হইতো রে বাবা, আইজ করে। আপনার বড় নি? বড় নি মানে, বড় নি মানে হেড অফিসর জো, আমার চাকরি খাইয়া বারাই দিবা, তখন জো স্যার। হেই, হেই, খালি আর, খালি আর। স্যার কোনজন? ও স্যার, আমি। স্যার। আপনার মাথাত কিতা ইটা? ইটা গাওয়ালি পরিবেশো আমি লাগাই দিছলাম স্যার, খুললিছি। আমরা গুরুজি। এই স্যার নি? আমরা গুরুজি। আমরা স্যার। আমি খেয়াল করছি। গুরুজি কইছি বেটা, গুরুজি কইছি। স্যার বা। স্যার। ভালা আছইন আপনি? ভালা তো বাদর মাত, আপনার ইটা হালত কিতা ইটা? লুঙ্গি কেনে আপনি একজন স্যার অইয়া? লুঙ্গি তো ইটা বারে, ও স্যার ভিতরে ওই দেখইন প্যান্ট আছে। আচ্ছা, আমি খুলিয়া ঠিক করলি। গুরুজির প্যান্ট আছে? প্যান্ট আছে স্যার, আমি খেয়াল করছি। আচ্ছা। ওখান দিলে লুঙ্গি ওখান আমি বাড়ি নিম গিয়া। আমরা নাই। ইকটা কিতা, ইকটা? ওই বেটা, মারি দিম। ও স্যার কিতা? ইকটা কিতা? ওইটা আপনে আর কিতা কইতাম, ও যেন এক গাধা যে। ইগু ছাড়া তো আর মানে পাইছুন তো আর শরীলও লাগে না ইতার। মারইন ওগুদি। ও না, না, ইটা তো আপনে অন্য কন্ট্রোল আর উপায় নাই ইগু ছাড়া, বুঝছইন না? ইটা মগজ না নি? জি অয়। আমরা বাড়িত গরু দুর্গা দিন, ওগুদি। তাইন না? ছাত্র আর কই? দুইজন ছাত্র। ছাত্র তো ইতা আর আপনারে কিতা কইতাম, ইতা তো দিলাইন সারা প্রাইভেট স্কুলো। আর ও বাসিয়া রুসিয়া যেতা যেন ফসা বাখরা, আহুদা যেতা যেন হেদা নাই। ও ওটা দেইন আমার ও দুইজন নি খালি? ইতারে আমি মানে মগজ ছাড়া ঠিক করবার ক্ষমতা নাই, ইতা হেদা নাই তো। দুইজন নি খালি ছাত্র? ও দুইজন। আপনার এগুলো কেন? কিতা? আপনার তিনটা আছে নি, ছাত্র কেন? আমার ইতা তো, ইতা দিলাইছি প্রাইভেট, অইন্য তো আর টিচারও সারা পুরা নাই, এর লাগি সারা। এত বেদনা করে, তুমি পাইলাও তোরা। স্যার, গুরুজি পড়া দিছে। আবার দে, আবার দে। পড়ো, তুমি তাই পড়ো। এটা হইলে তো। কয়কারে ক, বকার ব, বকার মা, কমলা, কয়কার কমলা, পড়া এটা। ক, ম, ম, ল, ল, তা, কা, কমলা। আমার যদিও লুঙ্গি লাগাইল থাকে, স্যার, পড়া গুল্লি। ই মান্টিং ইন the তুমি কও, স্যার আইন নি, ডেইলি আইন নি? জি, আইন। ডেইলি আইন। জি, ডেইলি। আইন নি ডেইলি? আমরা আইবার বাদে আইন। ছাত্র আইবার বাদে আইন নি, স্যার? বেজান বাদে। জি না, আইন, তাইন কমন রুমো থাকইন। কমন না, রুমো তাইন নাই। টাইম হইলে আইন, তাইন। তাইন নাই, টাইমে আইন, টাইমে। টাইমে আইন। হ্যাঁ, ও ভাই নু খালি দীর্ঘা দিলে বাইর লাগি। টাইমে আইন। দীর্ঘা দিলে। আপনে জিগাইন না, আমি যতটা পড়াইছি সব মুখস্থ আছে, জিগাইন। এক মাথার থাকি ধরাইন আপনে। দেখিছেন, আপনে কোন চাই? এই, সুন্দর করি আমার চাকরি দেখবো গিয়া, নাইলে আইজ আমার চাকরি খাই। কোন চাই? ক ম ম, ক ম ম ল ল, কমলা। ত ম ল ল তায়কার তরমুজ। ঠ ল ল তায়কার ঠাক্কা। কলিকাতা, খ ল ল তায়কার তেকারতা, কলিকাতা। ওই যে। আচ্ছা, রমজান ভাই, নেই না, কও, তুমি কও। A N D N. এটা কিতা কইছে? কিতা? আমি বাংলা কইছি রে। আমার ইংলিশ দিল। হ্যাঁ? ইংলিশ নু দিল। A N D N I thank you it do you go going house. বুঝছি, বুঝিলিস, বুঝিলিস। হাউস কিতা কইছ রে বেটা? ঘর থাকি নাইলাম না বাবা। বুঝছি, স্যারর নাম কিতা কইন? জাইন স্যার। আমার নামই স্যার। লুঙ্গিওয়ালা স্যার। আমার নাম খরবুল, খরবুল। তোমার নাম নাও, স্যারর নাম। জানি না এটা। স্যারর নাম নি? জানি না। কইন। স্যারর নাম হইল পিঙ্কু রায়। আচ্ছা, ঠিক আছে। তার উপরে কমপ্লেন করে নতুন স্যার একজন দিমু। জি। দিবাইনি? জি। আর আমরা যেন ই স্যারর যেন যেটা হুরুতা নানি, তান ফুয়া ফুড়ি নাছইন যে। না, না, তান পরিবেশ দেখিয়া তো ভালা লাগছে না। লুঙ্গি, মাথাত গামছা বান্ধা। গাউন নান স্যার। না, একটা গাউর হইলে কিতা, তাইন একজন স্যার তো। স্যার একটা জিনিস বুঝি না আমি কিতার লাগি। তান যেটা হুরুতা মানছে, তান যেটা ফুয়া ফুড়ি না। ওটা তো সুন্দর সুন্দর গাড়িত উঠে বাবা খান স্কুলে, সুন্দর সুন্দর স্কুলে যায়। আর আমরা নয় পড়ি। তাইন সরকারি বেতন 40,000 পাইতা, তান ছাত্র প্রাইভেটো। ও তান এখন তান প্রাইভেটো দিলেন না স্যার। বুঝলাম না ওটা। তান যেন হবা বেতন পাইতরা 40,000, ওটার লাগি তান এখন প্রাইভেটো দিতরা। ইনো পড়া হয় না, তান যেন পড়াইতরা। তাইন আইন তো আইয়া তোরা পড়াইন মনে পড়াইয়া যাইন গিয়া। ও তাইন বুঝছইন আর কি, ইনো পড়া হইতো না, তান এখন বালা। মনে আছে, তান নাম তো লিখিয়া নিয়া। জি, জি। আর একজন দিমু স্যার। ও, আমরা বেকার করলি জানা না, তান এখন বালা হইতো। আচ্ছা, আমি দেখিয়া দিমু। লাশ ফোন তো ওলা মান। যা, যাই বুঝি। নমস্কার। যাই। নমস্কার। আমরা ছুটি বা? যাই গিয়া, স্যারও গেছেন গিয়া।